హాయ్ ఫ్రెండ్స్, ఇప్పుడే మన ఛానల్ని కొత్తగా చూసినట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈ ఛానల్లో మన బేబీ హెల్త్ కేర్ గురించి చెప్పబోతున్నాను. ఎవరైనా కొత్తగా చూసినట్లయితే ఇప్పుడే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. ఫస్ట్ ఆఫ్ ఆల్ నేను టుడే ఏం చెప్పాలనుకుంటున్నానంటే, కొంతమంది చిన్నపిల్లలకు సాధారణంగా కోల్డ్ అండ్ కాఫ్ చేస్తూ ఉంటుంది. సో అలాంటప్పుడు మనము కంగారు పడకుండా, ముందుగా హాస్పిటల్కి వెళ్ళకుండా ఇంట్లోనే హోమ్ రెమెడీస్ లైక్ మెడిసిన్ ఎలాంటివి యూస్ చేయాలి, ఎలాంటివి వాడాలి అనేది నేను ఈ ఛానల్లో చెప్పబోతున్నాను. సో ఫస్ట్ ఆఫ్ ఆల్ చిన్నపిల్లలకి సాధారణంగా కోల్డ్ అండ్ కాఫ్ వస్తూ ఉంటుంది. సో అలాంటి టైంలో మనము ఎలాంటి జాగ్రత్తలు తీసుకోవాలంటే, ఫస్ట్ ఆఫ్ ఆల్ చిన్నపిల్లలకి కోల్డ్ చేసినప్పుడు వాళ్ళు కొంచెం డల్గా ఉండటము, తల నాదుగా ఉండటము మనకి చెప్పలేరనమాట. మనమైతే చెప్పగలము ఎలా ఉంది, కోల్డ్ తలనొప్పిగా ఉందా ఏంటి అని మనం చెప్పగలం, కానీ చిన్నపిల్లలు చెప్పలేరు కదా. అలాంటి టైంలో మనకు వచ్చినప్పుడు మనం ఎలా ఫీల్ అవుతామో అది మనం ఐడెంటిఫై చేసుకొని వాళ్ళకు కూడా అలాగే ఉంటుందని అర్థం చేసుకొని అలాంటప్పుడు ఏం చేయాలి అనేది ఫస్ట్ స్టెప్స్ తీసుకోవాలన్నమాట. ఫస్ట్ ఆఫ్ ఆల్ అలా ఉన్నప్పుడు పిల్లలకి కొంచెం హాట్ వాటర్ ఉంటుంటాయి కదా, హాట్ వాటర్ కొంచెం చేత్తో తీసుకొని జస్ట్ తడుపుతూ ఫేస్ వాష్ చేస్తూ ఉంటే జలుబు కారునప్పుడు ఏంటంటే వాళ్ళకి స్ప్రెడ్ అవుతూ ఉంటుంది. అలా జర్మ్స్ ఉన్నప్పుడు ఇంకా కొంచెం ఎక్కువ అయ్యే ఛాన్సెస్ ఉంటాయి. సో వాళ్ళకి రిలీఫ్ అవ్వడం కోసం కూడా మనం హాట్ వాటర్తో చేత్తో తీసుకొని తడుపుతూ ఫేస్ వాష్ చేస్తూ ఉంటే వాళ్ళకి ఏంటంటే రిలీఫ్ అవుతుంది, జర్మ్స్ అనేవి స్ప్రెడ్ అవ్వవు. ఫస్ట్ పాయింట్. సెకండ్ పాయింట్ ఏంటంటే, నాజల్ డ్రాప్స్ ఉంటాయి కదా, నాజల్ డ్రాప్స్ అవి నైట్ టైం కానీ మార్నింగ్ కానీ వాళ్ళకి నోస్లో 2 డ్రాప్స్ వేసినట్లయితే నోస్ కొంచెం ఫ్రీ అవుతుంది. నోస్ ఫ్రీ అయినప్పుడు వాళ్ళు కొంచెం రిలీఫ్గా ఉంటారు, గాలి పీల్చుకోవడానికి కానీ కొంచెం రిలీఫ్గా ఉంటారు. సో థర్డ్ పాయింట్ ఏంటంటే, నైట్ టైం కానీ మార్నింగ్ కానీ 1 or 2 times నెబ్లైజర్ కానీ ఒక్కసారి ఇచ్చినట్లయితే వాళ్ళకి నోస్ కానీ తల భారంగా ఉన్న, కాఫ్ ఉన్న వాళ్ళకి ఏంటంటే కొంచెం తగ్గడానికి అదర్ స్టెప్ తీసుకుంటుంది అనమాట. సో కొంచెం రిలీఫ్ అవ్వడం కోసం కాఫ్ ఉన్నా తగ్గిపోతుంది నెబ్లైజర్ ఇచ్చినట్లయితే. ఫోర్త్ పాయింట్ ఏంటంటే సో వామ్ ఉంటుంది కదా, వామ్ కొంచెం దోరగా వేయించి కాటన్ క్లాత్లో కొంచెం చుట్టి అవి వాళ్ళు నిద్రపోయేటప్పుడు కానీ మేల్కొన్నప్పుడు కానీ జస్ట్ మనం నోస్ దగ్గర కొంచెం పెట్టినట్లయితే వాళ్ళు బ్రీతింగ్ తీసుకునేటప్పుడు అది నోస్ లోపలికి వెళ్ళి స్ప్రెడ్ అయ్యి కొంచెం తగ్గడానికి పాసిబుల్ అవుతుంది. ఫిఫ్త్ స్టెప్ ఏంటంటే, మన దగ్గర అంటే ముందుగా మెడిసినే వేయకుండా, లైక్ మన నోట్లోకి డ్రాప్స్ వేయకుండా, జలుబు డ్రాప్స్ వేయకుండా ఇవి ముందుగా చేసినట్లయితే వాళ్ళకి ఏంటంటే కొంచెం తగ్గుతున్నట్లు అని అనిపిస్తే మనం ఏంటంటే డ్రాప్స్ కొంచెం తక్కువ వేసుకోవాలి. మీకు తెలుసు కదా, జలుబు టాబ్లెట్స్ కానీ జలుబు డ్రాప్స్ కానీ వేసినట్లయితే వాళ్ళ ఓవర్ హీట్ ఉంటుంది. సో ఆ బేబీస్కి ఏంటంటే అవి ఆ మెడిసిన్ ఎందుకు అని ఇవి కొంచెం నేను చెప్తున్నాను అనమాట. సో మ్యాక్స్ట్రా ఉంటుంది, మ్యాక్స్ట్రా డ్రాప్స్. సో అది కాఫ్కి కోల్డ్కి యూస్ అవుతుంది. సో మార్నింగ్ 2 ml, నైట్ 2 ml వేసినట్లయితే కొంచెం తగ్గడానికి పాసిబిలిటీ ఉంటుంది. మనం డ్రాప్స్ కొంచెం తగ్గించుకొని, అంటే బాడీలోకి వేసే డ్రాప్స్ కొంచెం తగ్గించుకొని అదర్ యాక్టివిటీస్ లైక్ హాట్ వాటర్తో వామ్ చేయడం, ఫేస్ వాష్ చేయడము, వాము స్మెల్ వాళ్ళకి ఇవ్వడము, ఇంకా నాజల్ డ్రాప్స్ నోస్లో వేయడము, నెబ్లైజర్ ఇవ్వడము, అలాంటివి చేసినప్పుడు ఏంటంటే లేకపోతే స్టీమ్ ఇవ్వడము, అలా చేసినట్లయితే వాళ్ళకి కోల్డ్ అండ్ కాఫ్ అనేది తగ్గడము కొంచెం తగ్గుతుంది. లైక్ ముందుగానే మనము డ్రాప్స్ ఇవ్వకుండా ఇవి చేసినట్లయితే కొంచెం తగ్గుతుంది. సో తర్వాత ఇంకా తగ్గట్లేదు అని అంటే మ్యాక్స్ట్రా అనేది డ్రాప్స్ ఉంటాయి, అది 1.5 year 1 year బేబీకి ఏంటంటే యూస్ చేయొచ్చు. బిలో 1 year ఐ డోంట్ నో, బిలో 1 year కూడా నేను ఇన్ఫార్మ్ చేస్తాను, నా దగ్గర ఉంది. సో నా బేబీకి కూడా యూస్ చేశాను. సో 1 year పైన బేబీకి ఏంటంటే మ్యాక్స్ట్రా అనేది కాఫ్ అండ్ కోల్డ్కి యూస్ అవుతుంది. 2 ml యూస్ చేయొచ్చు, అది మార్నింగ్ అండ్ నైట్ యూస్ చేయొచ్చు. సో ఇదేనండి, మనం ఇంటికాడ ఉండి పిల్లలకి కోల్డ్ అండ్ కాఫ్ తగ్గించుకోవడానికి యూస్ చేసే ప్రోడక్ట్స్. మీకేమైనా డౌట్స్ కానీ ఏమైనా ఉంటే కామెంట్ చేయండి, ఇంకేమైనా అదర్ యాక్టివిటీస్ కావాలంటే.
థ్యాంక్ యూ సో మచ్. నేను ఇది యూస్ఫుల్ అవుతుంది అనుకుంటున్నాను. మీకేమైనా తెలుసుంటే నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. థ్యాంక్ యూ సో మచ్. వెల్కమ్.